సగంతో వెళ్ళిపోతున్నాడు. అప్పుడు పోయి నీ డబ్బులకి నూనె ఇంకా రావాలనే దాడు పొరపాటు చేసి నీకు ఇచ్చేయాలి రా అని అడిగి మళ్ళీ తీసుకొచ్చి ఇది ఇక్కడ నువ్వు పోసా నూనె మొత్తం పోసేస్తే మళ్ళీ ఎలమున్న నూనె అలాగే అయిపోతాను. అప్పుడు ఈ బ్రాహ్మణుడికి సరైన నూనె చేసి ఇది అవడం మహాత్ముడేంట్రా మన మీద పిచ్చోడు అనుకోవడం అని అనుకున్నంత నూనె మళ్ళీ చెప్తే ఆ నూనె వేసుకున్నాడు. వెళ్ళిపోయి ఆ యొక్క వృక్షం కిందకి వెళ్ళినట్టు వెళ్ళి మహాత్మా ఆ త్రిమూర్తులు చూసుకొని మహాత్మా ఇదో మీ అనుకున్న వస్తువు నేను తెచ్చి ఇచ్చేస్తున్నాను మీరు ఏం చేస్తాను అని నమస్కరించి అవన్నీ ఇచ్చినాడు. అప్పుడు ఆ త్రిమూర్తులు అన్నమాట పోయి ఇది మా కోసం కాదు ఈ చేతుల మీదుగా ఏదో వ్రతం చేయించడానికి నీకు రమ్మని చెప్పినాం అని అన్నారు. అయితే ఏమిటి లేదు ఆ మనుతోని 3 ప్రమిదలు చేసి అప్పుడు ఆ ప్రమిదలు కానీ నూనె పోసినాడు. మరి గాంజాయి చేసి గాంజాయి పెట్టినాడు. తర్వాత ఆత్మ అన్యాయం చేశాడు కదా ఒత్తి లేదు లేదంటే ఆ త్రిమూర్తులు అన్నారు ఏది నూనె తెచ్చినావు కావాల్సి సింపేసి 3 రోజులు మహాత్మ నేను అంటే నేను భిక్ష మరి సంతకి తిరిగినోడు మరి ఈ పొద్దు భిక్ష లేదు ఇంటికాడ ఉపాసం ఉంటాను. ఉపాసం నా భార్య పిల్లలు ఉపాసం ఉంటారు. నా ఆవు కూడా పోయింది ఈ వచ్చి ఎప్పుడు నుండో ఈ గావం తప్ప మరి లేదు దీనికి ఇప్పుడు సింపించేస్తున్నాను ఏమిటి అని మీరు దుఃఖించాడు. పోయి నీవేం భావించకు నీకు అన్ని దొరుకుతాయిలే అంటే అప్పుడు చింపేసి 3 రోజులు చేసి లేదు సార్ మహాత్మా లేదో నా తువ్వాలి చెడగొట్టేమో కానీ ఇప్పుడు మరెంత చేయడానికి అగ్గి లేదు అన్నాడు. కళ్ళు మూసుకుంటే ఈ రెమెదీలు ఎదుగుతాయని ఆ యొక్క శ్రీనాథుల వారిని స్మరించుకొని అది కళ్ళు మూసుకుంటాడు. అప్పుడు ఆ యొక్క దీపాలు ఆ యొక్క మేళ అక్కడ చేసుకొని ఆ యొక్క త్రిమూర్తుల చేత దీవెన పొంది అక్కడి నుండి బయలుదేరినాడు. ఆనందలు మరేం బాధ లేదు ఈ యొక్క మేళ నీకు చేసినావు కాబట్టి ఎల్లు నీ ఆవు కూడా దొరుకుతాయి అని చెప్తే అప్పుడు ఆ యొక్క త్రిమూర్తుల చేత దీవెన పొంది ఇటు బయలుదేరి రాగా సగంతో ఈ యొక్క ఆవు దూడ వేస్తుంది. ఆవికి తోడుకొని వీడింటికి హాయిగా వచ్చాడు. వస్తే ఈ యొక్క ఇల్లు కూడా మారిపోయింది. పరిస్థితి అంతా మారిపోయింది. అదే ఈ ఇళ్ళ మాది ఆ ఇళ్ళ మాది అన్నట్టు ఇది అయిపోతుంది. అప్పుడు ఆ భార్య చూసుకొని కొంతకాడ నీళ్ళు పట్టి ఇలాంటి మన ఇల్లు ఇది ఎక్కడ ఏం చేసినావో మన పరిస్థితి ఇలా మారిపోయింది వీడు అనుకున్నాడు నిజంగా అక్కడ చెప్పుకున్నాడు. ఓలో ఆ త్రిమూర్తులను కూడా అడిగితే లేదు ఓలో వాళ్ళు చెప్పిన మాట కరెక్టే నా ఆవు దూడ దొరికింది నా ఇల్లు కూడా మారిపోయింది అని ఆడు మనసుకోవాలనుకోని ప్రతి ఆదివారం చేస్తానని ఆడు మనసుకోవాలనుకోని ఆదివారం సాయంత్రం అంటే మొదటి జామున బంధువులు పిలుచుకొని ఈ యొక్క వ్రతం చేస్తుంటారు. ఇలాగ చేయగా అడుగు చూసుకొని ఆ ఊరికడ అందరూ కూడా ఆకలి లేకుండా హాయిగా ఉన్నదట. ఇది చూసి ఆ యొక్క వ్రతం అందరూ చేయడానికి ప్రారంభించారు. ఇలాగా ఊరంతా ప్రతిరోజు వ్రతం ప్రతి ఆదివారం వ్రతం చేసి ఇలాగా దేశమంతా అది అలుపునేది పోయింది. దీనివాత వ్రతం అనేది ఆ వ్రతం వల్ల చాలా మంది అంటే ఉపకృతులైనారు, బాగుపడ్డారు. అప్పుడు ఈ యొక్క వ్యాపారస్తులకి లాస్ వచ్చింది. పరవలేదు, కొనడం లేదు, ఆడదానికే సరిపోతుంది, ఎక్కడికి తేవడం లేదు. అప్పుడు ఈ యొక్క సాహుకారులందరూ వెళ్ళి ఆ రాజుకొని మొదలుపెట్టినారు. మహాత్మా ఎవడో ఒక బ్రాహ్మణుడు మధుసూదనుడు అనే బ్రాహ్మణుడు ఎక్కడి నుండి ఒక వ్రతం తీసుకొచ్చినాడు. ఆ వ్రతం చేసుకొని అందరూ కూడా బాగుపడిపోతున్నారు, మా వ్యాపారాలు మురిగిపోయినాయి అని ఆ రాజుకొని చెప్పినారు. ఆ రాజు కూడా ఆడు గ్రహించడం మరి అంటే ఏమిటి అన్నమాట ఆడు అనుకోవడం లేదు.
ఒక దేవుడు వ్రతం కదా, దానికి నేను ఎందుకు తప్పుగా పట్టాలి అనమాట ఆడనుకోవడం. ఆడు తక్కువ మన ఒక హోదాగా రాజు కదా, ఆడేటన్నాడు ఈ రోజు నుండి ఎవడైతే త్రినాథ వ్రతం చేస్తాడో మరి 6 మాసాలు శిక్ష, మరి 600 రూపాయలు జరిగింది అని చాటాపని చేసి చాటించేస్తే ఎవరు కూడా వ్రతం చేయడం లేదు. అప్పుడు ఈ త్రినాథుల వారు చూసి అదే ఈ రాజు కూడా బుద్ధి లేదు, అయ్యడు కూడా ఒక దైవ ద్రోహి అయిపోయావు అంటే ఒక దైవానికి ద్రోహించినట్టు కదా అనేసి, కాదు వీడికి కూడా ఏదో సరైన బోధ చెప్పాలి, లేకపోతే వీడే దేవుడు కానీ వీడు గొప్పవాడు అయిపోతాడు అనేసి ఆ రాజు కుమారుడు అక్కడ ఉన్నాడు. ఆడికి ఒక కొడుకున్నాడు యువరాజు. అప్పుడు ఎంత సడన్గా ఆ యొక్క యువరాజు చనిపోయి వాళ్ళందరూ రాజు కదా, రాజ్యం కదా, ప్రజలు భక్తులు అందరూ కూడా గౌరవమని ఏడుచుకొని ఆ యొక్క స్వర్ణభద్ర అనే నదీ తీరాన్ని శ్మశానానికి తీసుకెళ్ళి అక్కడ అందరు ఎక్కడో అక్కడ ఉన్నారు. వారికి అక్కడ ఉంచేసి ఎక్కడో అక్కడ చెడ్డ మంచి చెడ్డానికి కూడా అక్కడ అనుకుంటున్నారు. ఏం చేస్తున్నాడు వీళ్ళందరూ నువ్వు ముట్టకలేదు, నువ్వు చెయ్యగలి గొగ్గు అడ్డకలేదు. అప్పుడు ఈ మాట రాజుతో చెప్తాడు. ఆ విధంగా రాజు ఆ చనిపోయిన కొడుకు చెవి కూడా ఈ త్రినాథుడు అప్పుడు ఆ రాజు తెలియచి ఇక్కడే నేను 5 మేళాలు 7 మేళాలు చేస్తానని ఆ రాజు ఏమో అనుకున్నాడు. అనుకొని ఆ స్వర్ణభద్ర నదీ తీరాన ఆ రాజు 7 మేళాలు చేస్తున్నాడు. ఇలాగా చుట్టుపక్కల అక్కడ ఉండుకొని అక్కడ వచ్చేసి రాత్రి పొగులు అక్కడ మేళ సాగిస్తుండగా ఆ యొక్క ఇలాగా మేళ ఒకరేమో ఓడలు పడుతుంది, ఓడ మీద ఆ యొక్క నదీ తీరాన్ని వస్తున్నారు. రాత్రి రాలికి ఇప్పుడు లేదు, నేను ఎల్లప్పుడు వ్యాపారం సాగి ఓడతో తిరుగుతున్నాను, ఇప్పుడు ఏమిటి పోయడం ఇది అని గోల అవుతుంది ఏమిటి అని అడుగుతున్నాడు. అలా రాము దగ్గరికి వచ్చి ఓడ వేవుకొని కట్టేసి, బాబు ఎప్పుడు లేదు ఏమిటి ఇక్కడ చేస్తున్నాడు అన్నాడు. ఎలుగెలుగా అయింది, మా రాజకుమారుడు చనిపోతే ఇది శ్మశానం, ఇక్కడికి మేము తీసుకొచ్చినాం. ఒక మహాత్ముడు అవడు ఒక బ్రాహ్మణ రూపంగా వచ్చి చెబితే